TCV3 Weird Layout. 안녕하세요 여러분, 유나리뷰의 유나입니다. 여러분들은 어떤 배열의 키보드를 선호하시나요? 자, 말해보세요. 나도 혼자 말하고 있으니까 빨리 말해보시란 말이에요. 네, 오늘은 키보드랩에서 덕님과 트루커스텀님이 얼마 전에 공개한 아주 특이한 배열의 키보드 TCV3을 여러분들에게 소개를 해드릴 거예요. 커스텀 키보드네요. 아이폰 해야 되는데 TCV3 이렇게. 여러분, 우선 이 키보드의 디자인부터 한번 살펴볼게요. 이 키보드의 핵심이라고 할 수 있는 배열을 우선 보면 요렇게까지 보면은 87배열 같은데 여기 방향키 위에를 보면 가로로 있어야 할 키가 세로로 두 줄이 되어 있고 또 가장 왼쪽에 보시면 또 두 줄이 더 있습니다. TCV3 제작자의 표현을 빌리면 좌측 두 줄을 매크로 혹은 본인이 원하는 키를 매핑할 수 있도록 하고 우측 방향키 공간을 마우스의 간섭을 최소화할 수 있도록 하여 게임이나 코딩 및 CAD에 최적화할 수 있도록 설계했다고 하네요. TCV3에는 총 두 군데의 인디케이터가 있는데요. ESC 옆에는 3개의 락, 넘버락, 캡스락, 스크롤락을 나타내는 인디케이터가 있고 그리고 키보드의 레이어를 나타내는 인디케이터는 방향키 위에 이렇게 자리 잡고 있습니다. 그리고 이 키보드에 총 4군데의 아크릴 윈도우가 있는데 여기에서 바로 RGB 불빛이 새어 나오고요. 옆 라인은요, 짜잔! TCV3 옆면 디자인을 보면 이렇게 생겼는데 이게 바로 흔히들 덕 라인이라고 얘기를 많이 해요. 그런데 이전에 공개가 되었던 제트파이어 같은 경우는 옆면 디자인이 이렇게 생겼어요. 좀 다르죠? 그리고 오리온 V3, 오리온 버전 3 키보드는 제트파이어와 동일한 옆면 디자인이 적용된다고 합니다. 이 키보드의 가로 길이는 약 38cm, 그리고 세로는 13에서 14cm 정도 되고 자경은 11도입니다. 그래서 펌레스트를 놓고 쓰는 게 좀 좋지 않을까요? 그리고 단자는 마이크로 5핀 케이블을 사용합니다. 이 키보드는 상판 결합 방식의 키보드예요. TCV3이 제공하는 보강판의 옵션은 총 3가지인데 플라스틱, 알루미늄, 그리고 서스 보강판이에요. 근데 저는 알루미늄 보강판을 선택을 해서 조립을 했습니다. 자, 그럼 간단하게 이 키보드를 분해를 해볼까요? 제가 키캡에 대한 영상도 요즘 준비를 하고 있는데 오늘 간단하게 이 키보드에 사용된 키캡을 설명을 드리자면 바로 엔슨 BOW 인조이 PBT의 블랙 온 화이트라는 키캡이고요. 그리고 포인트로 꽂은 여기 파란색, 보라색 키캡 보이시죠? 이 키캡은 무명 성품의 PBT 뮤티드라는 키캡입니다. 어떤가요? 잘 어울리나요? 저는 개인적으로 잘 어울리지 않는다고 봐요. TCV3은 실버와 블랙 이렇게 두 가지 색상으로 공개가 됐는데 저는 블랙으로 선택을 했고요. 지금부터 가장 중요한 타건음을 한번 들어봐야겠죠? 이 키보드에 장착한 스위치는 와이즈 흑추, 키압은 52g입니다. 귀를 쫑긋 세우고 한번 들어보실까요? Let's go!
여러분은 TCV4 키보드 어떻게 보셨나요? 저도 차츰 키보드를 써봐야겠지만 왼쪽에 있는 이 키들 덕분에 디자이너나 개발자 아니면 뭔가 설계하는 분들한테 굉장히 유용하고 매력적인 키보드이지 않을까 하는 생각이 들어요. 그럼 오늘 영상은 여기까지고요. 영상이 좋으셨다면 좋아요, 그리고 구독하기 버튼, 또 알람 버튼 설정하는 거 잊지 마시고 우리 다음 영상에서 또 봐요. 안녕!